저놈은 텐트는 언제 쳐보라. 혼자봐. 예? 저 텐트 언제 쳐보죠? 여름에 쳐볼 수 있을까? 엄마? 아, 반타군요? 네. 그러게. 이런. 예이.
어우. 이다. 아, 그거 불려야 된다 그랬다. 그냥 끓이면서 불려. 이거 찍어 먹는 거. 그거 아니에요? 어떤 분? 여기다가 물 약간 넣어주고. 뭐요? 네. 그거 내놔도 돼. 우리 버릴 거야. 제. 상한 거 아니야. 걔는 조금만 냉장고에 들어가면 이래. 물이 너무 없는 거 아니에요? 천을 넣어야 되는데. 맞네. 아, 그거 어렵지. 이 어떻게 언니 걸로 해. 그건 수서방이 잘 쓰기 우리는. 한꺼번에 넣어요. 에이, 왜요? 그 다음에 한꺼번에 넣고 거기 위에서 하면 되잖아. 위에서 끓여면. 답답해서 그렇죠? 한꺼번에 올려놓고 위에서 여러 사람이 뜯는 게 편하지. 몽딱이 돼가지고. 딱 찢어지니까 한꺼번에 탁 올려놓고. 신거? 아우, 좀 더 넣어. 물. 물? 자.
잘리네. 참기름 없어요? 참기름 있잖아요. 뭔가요? 있습니다. 어머. 안 먹는다고 해놓고서 돈을 내는 거 뭐야? 아이, 끝. 저기도 줄까? 뭐요? 다 넣었어? 참기름? 없어? 다 넣었어? 응. 안 드신다 그랬는데 큰일 났네 맛이. 안 드신다고 했는데 홍수는 다 드는데? 뭐? 뭐 줘요? 뭐 줘요? 어우, 새 5마리 있는 것 같아. 왜, 마동? 뭐 줘? 꺼내줘요. 이리 와, 꺼내줘. 꺼내줄게. 아빠 꺼내준대. 마동, 아빠. 꺼내줘요? 왜? 알았어, 꺼내줄게. 꺼내줘. 이거 꺼내줘. 꺼내줘. 알았어, 꺼내줘. 우와. 뭐시? 어떻게 막. 바바바바방. 발광이야. 아이고.